ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាជាខាងដើមនៅក្នុងថ្ងៃឧបោសថនេះញាតិញោមបានប្ររព្ធកម្មវិធីសមាទានសីល5សីល8តាមពុទ្ធប្រវេណីនៃអ្នកកាន់ព្រះពុទ្ធសាសនារហូតមកឥឡូវទូលព្រះបង្គំខ្ញុំប្រកាសណាអាត្មាភាពនិងអរថនីអំពីសីលនេះមកសម្ដែងជាសង្ខេបខ្លីជូនញាតិញោមជាពុទ្ធបរិស័ទទាំងឡាយពុទ្ធបរិស័ទសាលសាលនេះមានន័យថាក្បាលមានន័យថាតជាមានន័យថាប្រកដីមានន័យថាជាដីឬក៏ថាជារបងជាគ្រឿងការពារគេអាចប្រែពាក្យសាលនេះទៅតាមវិធីនៃអ្នកសិក្សាភាសាបាលីបានច្រើនបែបច្រើនយ៉ាងប៉ុន្តែក្នុងទីនេះសភាវៈដែលឲ្យកើតជាសាលនេះបានគឺជាការប្រកដីការគោរពការពាររៀបរៀងកំឲ្យអំពើបាបទាំងឡាយវិចូលអានឹងសាលក្នុងទីនេះពុទ្ធបរិស័ទបែងចែកសាលនេះមានសាល5មានសាល8មានសាល10មានអតរេកសាលគឺសាល4របស់ព្រះភិក្ខុឬហៅថាចលសាលនិងអតរេកសាលហេតុអ្វីបានជាត្រូវចាំបាច់សាលមនុស្សយើងត្រូវស្វែងរកទីពឹងសម្រាប់ខ្លួនបើកាលកំពុងតែសប្បាយរីករាយមិនតន់ខ្វល់រឿងទីពឹងប្រមាណទេដល់តែពេលភ័យមកដល់បានស្លន់ស្លោស្រែករកទីពឹងហើយទីពឹងនឹងទៀតអ្នកខ្លះភ័យទៅបន់ព្រះខ្លះទៅបន់ព្រំខ្លះទៅបន់គល់ឈើបន់ចែកដីកលែងព្រៃកលែងភ្នំមកជួយការពារប៉ុន្តែទីពឹងទាំងអស់នោះប្រពុតត្រង់សំដែងថាណេតាំងខោសរណៈខេមាំងណេតាំងខោសរណៈមុតមាំងទីពឹងទាំងនោះមិនមែនជាទីពឹងដ៏ឧត្តមមិនមែនជាទីពឹងដ៏ក្សេមនោះទេអ្នកណាទីពឹងដ៏ក្សេមគឺពឹងប្រពុតពឹងប្រធមពឹងប្រសងទីពឹងនោះឈ្មោះថាទីពឹងដ៏ឧត្តមទីពឹងដ៏ប្រសើរទីពឹងដ៏ក្សេមហើយចុះពឹងប្រពុតប្រពុតមកជួយច្រោតប្រពុតមកជួយស្ទុងប្រធមនោះមកជួយធ្វើអីទីពឹងប្រពុតប្រធមប្រសងគឺធ្វើដំណើរដើរតាមផ្លូវប្រពុតព្រះអង្គប្រណិជាអល់ប្រាប់ទេថាសត្វលោកដើរតាមផ្លូវនេះអាយព្រះអង្គគ្រាន់តែជាពេទ្យប្រាប់ថ្នាំមកយើងប៉ុន្តែបើយើងមិនទទួលថ្នាំនោះយកមកប្រើការទេក៏វាអត់ប្រកែដែរឥឡូវថ្ងៃនេះថ្នាំប្រពុតមួយដែរគឺឧបោសថឱសថដកដងឧត្តមគង់ពោះមួយដែរអញ្ចឹងថ្នាំរបស់ព្រះអង្គយើងត្រូវទទួលយកថ្ងៃនេះដែរអ្នកសមាទានសិល5ក្តីសិល8ឧបោសថសិលក្តីប្រៀបដូចអ្នកចិញ្ចឹមសត្វជ្រូកមាន់ទាគោក្របីបើមិនឲ្យចំណីទេជ្រូកមាន់ទាគោក្របីនោះវាស្គមនៅតែស្បែកដបឆ្អឹងឯប្រាការអីក៏មិនកើតអ្នកសមាទានសិល5សិល8ឧបោសថក៏ត្រូវតែឲ្យចំណីចឹងដែរហើយចំណីឧបោសថឲ្យយ៉ាងម៉េចបច្ចុប្បន្នបាយឬក៏បច្ចុប្បន្ននំថាអត់ទេបច្ចុប្បន្នធរតើតែយើងនឹងព្យាយាមស្ដាប់ធរឲ្យរឿយរឿយនឹងជាចំណីហើយបើដាក់ចំណីចឹងទៅឧបោសថរបស់យើងនឹងធាត់អញ្ចឹងបានថាទីពឹងជាទី1របស់ប្រពុតដែលត្រង់ឲ្យយើងទីពឹងនឹងឯងគឺទីពឹងសលពីព្រោះថាបើយើងរាប់ឲ្យអស់ទៅប្រពុតឲ្យចែកវ័យជា3ណាញោមទី1បឋមវ័យវ័យដំបូងវ័យក្មេងវ័យហ្នឹងគឺត្រូវស្វែងរកចំណេះវិជ្ជាកុំឲ្យខ្ជិលច្រអូសតើអត់ចំណេះអត់មានជំនាញរកចំនួនវាអត់ចំណាញ់តើតើមានចំណេះបានវាចំណាប់វាចំណានទៅរកចំនួនវាជួយតែចេះតែបានចំណូលចូលបានចំណាញ់អញ្ចឹងវ័យទី1រកចំណេះដាក់ខ្លួនវ័យទី2គឺវ័យរកទ្រព្យសម្បត្តិរកទ្រព្យសម្បត្តិសន្សំសម្រាប់ខ្លួនយើងផងចែកកូនចៅផងធ្វើបុណ្យទានផងដល់តែវ័យទី3សូរិយាទុនទេជ្រេទុនទាប្រៀបអស់ប្រស្ដង់គុណអលុតប្រសោសែងវ័យនេះអស់អីទីពឹងហើយឥឡូវនឹងកំឡុងទលីរែកទូសែងដូចពីមុនក៏ទៅមិនកើទៅរៀនសូត្រអីក៏វាមិនចេះមិនចាំធ្វើការអីក៏ពិបាកគឺត្រូវតែរកបុណ្យរកសិលរកទានជាទ្រព្យជាស្បៀងវិចទុកឲ្យហើយអញ្ចឹងយើងចូលក្នុងទីពឹងត្រូវហើយទីពឹងទី1គឺសិលមុននឹងស្លាប់ទៅគឺត្រូវតែមានសិលសិលហើយទានទានហើយភាវនាសិលនឹងជាទីពឹងខាងដើមជាអតិសរណៈហើយអាមិនចាំបាច់សិលញោមមើលនិមន្តប្រសងបាំងស្គលក៏សមាទានសិលនិមន្តលោកទេសនាក៏សមាទានសិលបុណ្យកឋិនក៏សមាទានសិលបច្ច័យ4ក៏សមាទានសិលយូយូមុននឹងវេនឹងក៏សមាទានសិលផងដែរអាមិនបានឲ្យសមាទានសិលពេលប្រុសវាមានន័យណាសំខាន់ធំធំ3យ៉ាងទី1ជីវិតយើងណាញោម
ชีวิตยืนอดตีนตอดอดทัดเทเจการหนึ่งทันเทมันดังถ้าสลับเป็นนามวยนุเทไอ้เบอร์สลับเตอร์อดสารอดตีปังสองลายนั่นอยู่ตีโปรซาลนั่งแผลถักขบาลเฮ้ยเบอร์มนุยังเตอร์อดเมียนขบาลดังตื้อดาวเตอร์นาเลยมาดองตะตึงมาดองปะดาวเฮ้ยเบอร์เตอร์ปะดาวกรอนเบอร์เตอร์ตะตึงเกี่ยหายตะเตะระชานเตะระชานแผลถักสัตว์เนยตะตึงตะเตงสัตว์ได้ตะตึงตะเตงสัตว์ก็ประเตอร์ดาวตะตึงไงเจ้จังต่อตะยังเมียนขบาลบานเมียนมกเมียนคราวต่อตะเมียนซาลยังสลับไงนายังมันเตียงเทกับปั้นแต่บ่ยังเมียนสลัดนั้นอาจจะการทานสู่บางเจ้าจะได้งี้สมปือตั้งผมเปิลรอยเนี้ยเตยช่วยสมปือจะดอลกระดาษสมบทเตยก็เวสรับแต่ตึกนั้นเวลเล็กโจลสมปือก็นอมขึ้นสไลด์เพย์ชาวลาวบารมีเนี่ยหนึ่งคุยหนึ่งได้คือตัวองค์พระโพธิสัตว์อดเพย์ซ้อมคุยอย่างยิ้มเนี่ยตั้งน้องเกศวัฒน์แน่เจ้าหน้าไอ้ไม่ก็เหมือนเพย์เก็บเพย์ร้อนหน้าไอ้คุยอย่างยิ้มสู้ละอ้อมาเลยถ้าบ้านจิกยมมันเพย์ปีกรูขยมเมียนตีปังมนต์หนึ่งจอมเมาสมาเตียนฟารุยไส้เนี่ยจังผมเปิดรอยไถ่ก็อ้อจามาแล้วกรอนตะเมียนฟารุยไอแรงเพย์เมียนตีปังจังไหนใจขยมพองบ้านเตถาบ้านบ่ายจังตะตัวยอต้องเรียบเนี้ยผมเปิดพร้อมมากรอมรอยเนี้ยเอาสารจอบปุ่ตีมุ้ยตักเล็กกรมคอจึงปุ่ตีปีตักเล็กกรมจะก้องปุ่ตีผมเปิดเอาจอบตักโจมอดเรียบสลับเตยกระดามทันเดนเนี่ยต่างออกคณีไหนเมียนสลายทาราซาสารบอกล้วนนึงไอ้สะอาดบริสุทธิ์เต้นะก่อนนับปั้นแน่โยมไอ้สลับต่างออกคณีขนมตีสมบทจังผมเปิลรอยเนี่ยนั้นแต่การขนมทานตาบตังนกรุงปริดโดยเติมเหยียบไปได้ไอ้เนี่ยอาจารย์เอาสารเกนึงเลยกระดาษเกวีเมียนกับปูดอกปียุ่ยเทวดาตั้งนึงเงือบล้างสู่ล้วนไอ้หยีอันคือบอลไอ้โยบานมกาตีนี่แต่วันพิจารณาเมื่อท้าโอบานสมาเตียนสลับปีโลกอาจารย์ไอ้จังเฮ้ยกดเตรียมอ่อเฉลี่ยคลานนะบานสลับตะมันติดซ้อโยมเมื่อคดะจังอ่ะไอ้พุทธบรสัตว์มวยจำนวนทมกอดเฉินแต่เมียนประสาทเจ้ขยมตอนสมาเตียนสลับเล่นในขมิ้นปีไงบนเตียกล้วนไอ้ไอ้นั้นเกี่ยวสมาเตียนสลับสมาเตียนแต่ยีตาที่ขมิ้นมันทาตามไอ้กอดโยธาตัดทาตามเต้าตะเวดดักอันนั้นวิรัตตบาปตามตัดแมนจังได้สลับเนาะยังกันมาเมาบานมาเมากันปีเมาบานปีเมาเวียนแมนดักเพลียแมนน้ำบนนังดักไม่ก็เวียนบานสะอาดบริสุทธิ์มาได้ยากาลมวยได้จังมีสัมปือตั้งผมเปิลโรยเนี่ยนั่งเมียนบานประมาณเมาสลับอ่อนเหยื่อการทานสูนอนขี้จังไอเจาะแต่กระไดนั่งไอชบ้าจ่อหมอกกันสำนักป้องทวายกลมป้องฟูรกีธาดาป้องสัพพิเรเวสมาเซธาสัพพิกเปตสันตะวันสตังสัพแทมมัญญาเยสยาวหาวเตนปาปยาวบ่อเปิดป้องได้จำรานมนุยืงเตยแต่โจตึงกุยเกี่ยเจ็ดจมวยนังซอกบ่อเตยแต่ทั่วสิกระไดริตรีสนับสนาลจมวยนังซอกบ่อบ่ดังชบ้าในทอระบอกซอกบ่อนุสิกระไดอยากรับมันมีนอลบกุลนังเตมีนแต่สิกระไดละอแมนตีปองเทวดามูติทัสสัพพิเรเวสมาเซธาสัพพิกเปตสันตะวันสตังสัพแทมมัญญาเยปัญญาและพระเตเนียเต้าบ่อเปิดป้องได้จำรานมนุษย์ยืงเติร์ดแต่โจ้ตึงกุยเกี่ยจิตจมูกนังซอกบาร์ร็อกเกเดดละอ้อละอ้อนั่งอ่ะเฮ้ยคำทั่วสิกได้รีรีสนับสนาจมูกเนี่ยละอ้อนั่งเติร์ดระเมนเมียนปัญญาเมนตีป๋องเทวดาโมจิตทัพเฮยจังเติร์ดระเมนรุ่งรุ่ยกระดาจมนาวเมนตีป๋องสัวตังอ้อตังผมเปิลรอยเนี่ยป๋องขณะตังอ้อขณีย้อยเปียเนี่ยตังอ้อขณีสัตว์ตะปีรู้ห้อยปีรู้ตังอ้อขณีปันตะปีรู้แต่ตามไปตามยางบ่อยจังจำสับเปียแต่ทากดเวงมาดองมือป๋องทัศทิเรเวสมาเซธาสับปีกอบเปียแต่ตั้งแต่วังสัพปตุกหาประมวลจะโตมณีเทวดาต่างหลายเนี่ยต่างหลายเตาโจตึงกุยเกียจเจ็บเจมวยนองสอบบาร์ร็อกผู้ศิษย์ได้ริเรียสนัดสนาวเจมวยนองสอบบาร์ร็อกบัดดังชะบานในทอร์มอสอบบาร์ร็อกน้องปฏิบัติตามกีนองตึงเราเมย์รู้จักตกแกเมย์โยมเตรียอจิยาคลานนะวายกุมปองผู้ตำนาตุตาปตังเวงตึงจังมนังสลับสมาเตียนบานมาเพลิดก็บานทานสัวได้กาเปียชีวิตจังอ่ะเจ้าแตงปรามร้อยโยมเมื่อกี้ปนาวตึงสำลับโมกเลียนเมียนศิษย์ได้สันดาหันนัดเป๊กตึงส่งไปจากเทศอนุญาตเอาสารเจ้าหนึ่งแต่สั้นบ้านสมาเตียนสลปีโมกเลียนเขาเกิดสำลับอ๋อโมกเลียนพระดำทะเนตต่างหลายเกิดตะปีเรื่องไทยราซาสลังเอาสำรักตั้งเกิดสำลับอ๋อแต่การทานสู่ปรุงปริตต่างปรามรอยเนี่ยน่ะเมื่อกระดักอารมณ์จองคราวระบอบมนุษย์เจ็ดสลับจวบสลับคืนจังไอ้เนี่ยคลาตะจมปืนลุยเกนุมากโนไปเตือนนะถ้าลุยเกนั่งเดินมาดมสั้นปีผัวเกลียบคลาตะกินแรงลุยใจเกการสลบายจังเกตสมะเกตเศร้าสมบัตินองทานสู่สั้นตอละอ้อบนเกะบานกิมอมนุษย์ที่มารองตกหลงบ้านนองรุ่งแปดไอ้เว้นจังโยมเออจังสลนั่งในตีมวยแข่งชีวิตยังมันเตียงบ่มตอนบานทัวเตียนบานอัตเมื่อสลก็ชั่วตาเตียนนะอัดอามันตื่นลุยตรอบเกอามันตื่นแบบประคองนองโกนแบบปนเกนั่งมีชั่วตาโดยจะยืนนั่งช่วยเอาตรอบสมบัติเกมันรำคาญมันรบกวนเกได้อันนั้นบานเตียนนั่งทองได้
นี่สารในมวยในมวยติดโยมไอ้เนี่ยเวบอนจานถ้าตื้อจูนเมตตาใบดาตั้งแต่คอมเพลตถ้าเบยงอัดฟัลตื้อเต้นสาวบานเนี่ยปีโปรกอดมันเตรย์อ้อกอดทำแม่อาโกนอัดฟัลแล้วไปกงแต่มารู้แปดโดยแต่อันแต่แต่เลยจังเออแต่เตรย์อ้อเธอไอ้บ่ช่างอัดบานเนี่ยตอนแต่ยังเมียนฟัลมาเอายังเตรย์อ้อนั่งดักตั้งดังตาบานน้องนี่ในตีปีในตีใบยี่ปีเนี่ยดำตำนำตำนำตำนำกิจโรยได้กิจดักชีตำนำนั่งปูหล่อไม่จะได้เบิดได้นั่งยำการตัวอัดการได้จังตอนแต่ได้นั่งล้อดักตั้งดอกแปดกาจังสารจิพันได้คนทอดได้จิปูยังจองเทือตีนนี่ปูแล้วยังเมียนปูย้อยยังเทือได้สั้นคือเทือจัดเทือนั่งสัสมาเตียนสารสันโดยจิโรยได้ดักชียังแต่ละยังสมาเตียนสารรู้ยังกระปงตะบอระซอดโจลประเคนเป็นนั่งสะอาดเพย์อย่างมองบอลมันเป็นอย่างมองโยมรวยยังเวก็กระปงบอระซอดตื้อก็กระปงบอระซอดประเคนก็กระปงบอระซอดเนี่ยในใบยางนั่งหายคือจะเรื่องสมาตินซาลมอนเวสมาตินซาลมอนอดตื้อนายโยมตบัดขาซาลนั่งเมียนฝ่ายเอายืนเพื่อตำนาเตอร์ทานสัวบ้านเนี่ยเมียนปานะการซาลปานะมันสำหรับมันเบียดเบียนชีวิตเกย์เพื่อยืนเมียนอายุเวการลางเนาะมันสลับดอยซาเกย์สำหรับมันสลับเดือดซาครุฑนาไวเต้เนี่ยการอัตเนียเตียนบ้านโยมัยเนี่ยนั่งไอ้การลางรอตัวตู้เตียนเจ้าตะเมียนเจ้าตะบ้านดักจอกบอกลางรอจำนวนจูนเจ้าตะบ้านจำนั่งโจลอัดเจนยืนรอไงปันตะบนเนี่ยได้อัตเนียเตียนวิ่งลุยเกย์ดังใบจำกระเปียมาดองปีดองรองตุกรอบกับรองตุกรอบเลียนจีดโยมการล้างโรซีไอ้เตาตะกี้ลุยเตาตะกี้เฉาะเตาตะกี้พลอนเตาตะกี้เบาเกี่ยปลาสอบยางอัดจุ่มในใหญ่ซ้อเคยจะจอลุยเคยจะเพลิงแช่เคยจะตักเล็กเมาปิดโต๊ะได้จะตันเนียตีนไอ้เบอร์การอัดตันเนียตีนบ้านรอจุ่มร้านนะไอ้เนี่ยได้กาเม่หนังอ่ะเตรียมโยมไอ้เมียนตะกุนเมียนคนเตาตะกี้ทั่วบ้านเกี่ยจับเกี่ยปองรอดเกี่ยปองร่าเอาในรีสอบยางลุนไอ้หนังการตะกี้สัตว์ตะกี้เกลียวรอบเลียนจีดตีนมอการเชียมมนุษย์หนังไอ้เชียมมนุษย์มันครบแหลกขณะตะตีนดังเชียปลอมดังเชียใส่โรเพ็ดประกอบกับเมียนไอ้เนี่ยดาวกันทอมุซาบ้านนั่นนั่งไอ้สำเร็งกี่ปรู้มันเนยจิตโดยเจ้าใครสำได้ปรู้ในยีตุโจจัดสนับปันตะบนเนี่ยได้มุซาวิ่งกรอนจับขบาลเมฆเราขี่เงี้ยเจนยังมั้งหลอนแต่ลือสำเร็งกี่สอบปันตะบนการมุซาบ้านขวัญนักแฮมดักเมฆเรานั่งกี่ชกจับสนับเมื่อก่อนเมียนต่างทำไม่เนาะเนี่ยไอ้บนเนี่ยการสั่งสระนักบ้านตะตีนนั่นนั่งไอ้เมียนสมาร์ดได้เวียงไวละอ้อการจีเนี่ยพระจีเรียจะบัดดัดโยมเงี้ยปวดตะบอระสัตต่างลายมันตีนตำนาเตอร์นรกปลายเต้ปันตะบนได้สั่งสระนั่งจะนำใส่ดังคนโตแต่ได้สุรามุ้ยวิตีเนี่ยได้จากบุญขังตามบานติดอ่ะจากได้สุราให้เวลาเกิดไอ้เธอลุยเธอทัวไอ้ทัวสันตึ้ปีบมพอดตึ้เตยได้ดอกปานาติดจังเตยดอกตะเนี่ยการสลับใบเลี้ยบานตอนนาฮาประมุ่ยติดฉกจำนองขนองรู้ไงนั่งชงานไอ้ตกมาดอมสันบานโยมนะบานเลี้ยบองจำนองขนองรู้เลี้ยบองจำนองคลันเลี้ยบองจำนองในขนองสมพ่อพอมีรอมพาวตาเปะอันนั้นยิงเลี้ยบองบานตอนนาฮาแตงผมมวยดอลทั้งไงอยู่เปล่าสดเฉียงยิงเลี้ยบองที่หายจากทอมาตอนนาฮามวยที่คือยิงปิจารณาวิปัสสนาเนาะปิจารณาทอในขนองเจ็ดเนาะอันนั้นบานจำราเลื่อนนะโยมโดยตุกจวาพรำนั่งจวาผมใบยังเนี่ยเมียนสารพรำจวาพรำเนี่ยเมียนสารผมใบจวาผมใบปนังเนี่ยชินยาผมใบอาผมใบเลื่อนเฉียงให้ไอ้เกลื่อนเฉียงกิตาดอลมดนะอันจังอ่ะบานจะสตรีมันเนี่ยน้องคุยรอใจเอามาได้เคยลูกบ้านน้องก็จะสู้เกมไม่กระทัวไอ้ที่น้องลูกบ้านน้องลูกเมย์ทำไมลูกบูเท่ยถ้าโตน้อยกิบูนังปฏิบัติทออากิเรียนสลกิเมียนตีนในกิการสลกันวินัยไตรสิกขานะก้อนเอ๊ะจะทำไมยังมาบุยมาดาวสบายกิจังไหมเนียงน้องอดยุลตาบุยน้องกอดแจ้ลางตึงคุยกับใบทันแหนขโมยอ่ะลูกบูนังเมียนไปยาวอย่างแจ้มันติดเบียดเบียนเกมมันติดทัวร์มือละออละอขกอขนมสังคมเฮาจีปุยปงซาบันนะแทระซาทอประกดนั่งโยมาใจดอลยึงประกดประเด็นเปลี่ยนบัตรเตอร์ก็ดอลก็เนยแต่เนี่ยซาบันนะนั้นเรียนทอนั่งโยมาใจดอลยึงได้ยึงหรือบอลทัวร์สายจำกาจะมาตำนำจำนวนชวนแปรมันบานเตอร์วอดเตอร์วาเตอร์เรียนสดบานตัวทอพิลกเนียงนั่งเชียร์คลานนั่งลกเชียร์คลานนั่งตานั่งสมสมาตีนสารตรำโอ้ยสัวทำเมียนแต่ปนังได้ถ้าอัดเต้บนเนียงกันฟ้าเนียงไปจารณาการะระบอยยึงนั่งเตี๊ยเตอร์ชีระบอรูปยึงนั่งชีระบอกัวเพิ่มไปโจลเตอร์สตาร์งอยเจนมาเว้นอดงอยซอเจนตามนามาพอสัตว์อดละอ้อพิจารณาจังอ่ะตังอ่ะพิจองสอบบาดเชื่องสัตว์ตะแคลสัตว์ตะเนื้อดอกตะเนียงนั่งคอมพิจารณารูปเรียงกายก็เหมือนเตียงกอดทัดเทยโยมไอ้สมรัยคอจอนปู้นะโยมก็ได้จังก่อนอาการซอลนั้นอาสมรัยบนโลกที่ก็มีได้มากระโกเรื่องนั่งอาในซองซอลปะกายจังบ้านโลกสำแดงปีอาในซองซอลทำเมียนพรำอาในซองตีมุ้ยโลกสำแดงทางแจ้เนี่ยนาการสลนั้นคือทาอัปมาตีธิกะระนังมหันตังโพกะการแท่งอับโพแกเฉติระเมงบานในโพกสมบัติจานลือได้ลูกตายดาวิซาลทาไซเลนเนี่ยสกตังยันเตไซเลนอโพกสามปฏิไซเลนอปตังยันเตท่านเนี่ยการสลระเมงบานทานสู่
เนี่ยการเฝ้าระแวงบานโพกแกะจ้ำเนี่ยการเฝ้าระแวงบานเอาตีดมลตุกคือเปลี่ยนเปลี่ยนสารตมใบก็เอาอิงจังสารพรามก็เอาอิงจังจังในมวยนั่นคือบานโพกสมบัติของปลาจะบ้อนนายโยมจะนำเมื่อเนี่ยการเฝ้ามันครอเถอะกระปั้นแต่เนี่ยอัดเฝ้าสักก็มันเมียนเลยเกประมาณเฮ้ยตอนแต่ในตีปีโยมไม่กัดตาฟัดตัวโพกแกจะเตะแกชิโมกิรู้เราใบทรายเตะทั้งต้นกินน้องเมียนสารใหญ่น้องปันเมียนสารปันมันก็ห่อปันมันทุ่ดเลยเฮ้ยตอนแต่ตีใบนะโยมนักเลี้ยวคลาวิสาโตอุปสรรคกับมันเตะโจ้ขนมจนนมนานั่งก็เคลี้ยวคลาจนนึกมันของเวงมันของมันไพมันอย่างนี้มันระย่อหายไปได้เยื่อเรียบสลับเตือนนะตีบุญคือมันของเวงของวันเตะเนี่ยได้สลับเตือนเรียบสลับของเวงเชิญนักรุ่นธนาเตือนรุ่นแปดตอนแต่เนี่ยเมียนสารอดของเวงของวันเตะอันนั้นก็เป็นเตือนบานครูเตือนเพื่อตำนานตอนเราสลับหายแต่การขนมทานสู้ตอนเราจ่อพิสูจน์มาเป็นมกาจีมนุษย์ร่างตะเมียนรูปสะอาดนังตีนังจีอาในซองซาลโอ้ยเอาพอตามลมดับนานาเมียนสารเพื่อจะงอบมันเมียนเวประเดสารายเบอร์มันเป็นเวประเดสารายเป็นนอมัยการไปเตะรีตรีจะแอดขนมจัดตอนเราไปเตะนอมัยการปาสติวิจัดงอบลงงอบขนมจัดปาสติวินนอมัยยังการตกหักสู้จัดตอนเราตกหักเมียนหอยวินนอมัยการสมาธิจัดตำกอลขนมอารมณ์ตะมุยตอนเราตำกอลจ่อเตะนอมัยการแยกท่าภูตานีนาเตะสนะเจ้าพิจารณาเคยหัดพอสอบแบบยางแต่ตามพอตอนเราพิจารณาเคยจังนอมัยการวิริยะเนยนายอันแรงเตะอ่อนนังบานนังจำเรียงนังเพลียนนังระบายระบายมาขนาดเนยนายโอ้ยวิริยะอยู่อยู่นอมัยการมดเตะมีมดเตะรวยสละรวยสละนะมีมดตะยินนาเตะสนะเคยชะบาตะกลุ่นรวยสนะอนุปาเตียประเนปีนพอตกบานดอลสกดายพอตกดอลเนปีนบานคือจุ่มเฮียนปิศาหนังเตยไอจังยมนะจังยังบานเพื่อสารจิตตำนาแต่การทานสุสมยมเย็ดปุถะบรสัตสมรักพอจวนผู้ดาวเพื่อตำนาดาตามนามแปลงอยู่กลับบ้านจ่าปิจิตนี่ต่อตึมกเล่นวงเวงวงวอนพรจะล้อมกำนาเตยนรุเตยปลายเตยได้ในชาณาโซรกายาบายบุญนอมกลุ่นมกาชีมนุติกาเปรีริโกชีมนุอ่ะพอสดแลงเมียนปัญญาไอ้ที่ได้จ่าปิณิเตยพลื้อสว่างเมียนปัญญาพลื้อทลาละโหดดาตามเพลย์ตะกุดนังฉับพอจะตกจะให้โดยสิกระไดปัทนาไอ้จังสมทวายปริจิตกสรนี่ดอยประกาศนาสังดักครบครองแผ่นใดหนึ่งเนี่ยดักนอนปฏิครบกระทรวงครบจวนครบธนทวายปริจิตกสรนี่ดาวสังดักแปรมหาสมเทียทปใดประฟังคณิยุสมียนปริจุนเมียติเคียแวนยืนอยู่เชื่อมลบดอลคนใจประเกณฑ์ประเกณฑ์บอลกสรนี่ดอลประกันมาจ้าครบแปรอ่องแต่บานพนุบุพนองประปนตศาสนาจูนบอลกสรนี่ดอลโลกจ้าคณะกรรมการปุถะบรสัตว์หนึ่งยึดโยมทั้งอ้อแต่บานมาสมาตินุปอสัตตสารนี่จีเอาสัตดอกบิเซสำหรับเพื่อตำนาจิตนำจิตนำเชียบาลพลายจัดโยมเพียชื่อพลายจัดนั่งเตยแปดอดเมียนธนามือเลยไอ้ดอกจะมอประพุทธประพุทธเมียนธนามสำหรับเอาเยื่อนั่งบานสกเชียต่างปลาจะบ้อนเชียต่างโลกคางมกติดธนามแรงเวงธนามแรงเตยนรุโยมนะไอ้ธนามนั่งธนามเตยทานสู่ติดโยมยึดเมียนบำนองปอนปองยางนาโจสำหรับยางโลกกำบีอักขานลอยปอนักตาสำได้ธนมัตจอบเอวังเนียงขยมสมอประกันนังอกรจมปูกาตุสนา